สบายดีและสวัสดีพี่ๆน้องๆ เอฟซีทุกๆท่าน วันนี้บ่าวลุยมีเรื่องเล่าของสาวลาวทุกคนที่เพิ่นได้มาเล่าถึงมารยาทหรือว่าการปลุกจิตสำนึกของเด็กไทยมาให้เราได้รับฟังเนาะทุกคนเนาะ ก็คือเรื่องราวนี้จะเป็นเรื่องราวที่เพิ่นพบเจออยู่ในประเทศไทยเลยเนาะ ก็คือสาวลาวดังกล่าวนี้เพิ่นได้มีสามีเป็นคนไทยทุกคน ก็คืออยู่ในจังหวัดขอนแก่นนั่นแหละเนาะ สามีของเพิ่นอยู่ในจังหวัดขอนแก่น แล้วก็เพิ่นได้แต่งงานกับคนไทย แล้วก็ได้ไปอยู่ในฝั่งไทยนำสามีของเพิ่นเนาะ แล้วก็ได้พบเจอตัวจริงเนาะ เกี่ยวกับเด็กไทย แล้วก็ได้เรียนรู้ถึงมารยาทของเด็กไทยที่ว่าได้ปฏิบัติต่อเพิ่น บ่ว่าจะเป็นลูกหลานของเพิ่นเอง โดยเฉพาะแม่นทางสามีหั้นแหละเนาะ ที่ว่าสาวลาวพบเจอในแต่ละวัน ที่ว่าการไปลามาขอบ การยกมือไหว้ ขอบคุณขอบใจทุกคนว่าเขาเจ้าปฏิบัติแนวใด แตกต่างจากเพิ่นพบเจอทางฝั่งลาวเฮาแนวใดเนาะ โดยเฉพาะแม่นลูกหลานของเพิ่นอยู่ในฝั่งลาวว่าปฏิบัตินำเพิ่นแนวใด แล้วก็อยู่ในฝั่งไทยว่าเขาเจ้าปฏิบัตินำเพิ่นแนวใดเนาะ ที่บ่าวลุยได้นำเอาเรื่องราวนี้มานำเสนอมาแชร์ให้พ่อแม่พี่น้องได้รับฟังอยู่ในมื้อนี้ก็บ่แม่นการเปรียบเทียบระหว่างเด็กน้อยลาวหรือว่าเด็กน้อยไทยเนาะ อันนี้เป็นการแสดงถึงการปลุกจิตสำนึกของเด็กน้อย ว่าให้เขาเจ้าปฏิบัติแนวใดต่อผู้ใหญ่หรือว่าต่อรุ่นเดียวกันเนาะ ว่าเฮาควรปฏิบัติแนวใด เดี๋ยวเฮาจะไปรับฟังเบิ่งทุกคนเรื่องราวดีๆนี้เนาะ จากสาวอ้อหรือว่าน้องอ้อนั่นเองทุกคน หรือช่องยูทูบของเพิ่นก็คือสาวลาวสะใภ้ขอนแก่นทุกคน บ่าวลุยก็ต้องขอขอบใจ แล้วก็ต้องขออนุญาตเด้อที่ได้นำเอาเรื่องราวดีๆของเพิ่นมานำเสนอ มาแชร์ต่อให้พ่อแม่พี่น้องได้รับฟังอยู่ในคลิปวิดีโอนี้เนาะ เรื่องราวจะเป็นแนวใด เอาไปรับฟังพร้อมๆกันเลย สวัสดีจ้าทุกคน ต้อนรับเข้าสู่ช่องสาวลาวสะใภ้ขอนแก่นนี่แหละเนาะ มื้อนี้กะหาก็กลับมาจากโรงเรียนเนาะ เพราะว่ามีงานกีฬาสีโรงเรียนลูก เพิ่นก็ให้เด็กน้อยแต่งกายเป็น บางคนก็ใส่ชุดดรัมเมเยอร์ แล้วก็คนหนึ่งไปใส่ชุดลำเนาะ เพื่อสิไปลำไปอันนั้นเนาะ ครับ ออกมาเบิ่งเด็กน้อยอยู่ไทยเนาะ ก็คือแตกต่างกับอยู่บ้านออนหลาย นี่บ่ว่าจะเป็นผู้น้อยผู้ใหญ่เนาะ เพิ่นสิไปมาลาไหว้ทุกคน แม้กระทั่งต่อ หรือว่าที่เป็นอ้ายต่อ ที่เป็นอ้ายของอ้ายต่อจั่งซี้ ขนาดเพิ่นเป็นหมอแล้วเนาะ เพิ่นเป็นหมอ มีลูกมีเมียแล้ว มาหาแม่แต่ละเทื่อนี่ก็ต้องสวัสดีครับ สวัสดีแม่ บ่ว่าสิใหญ่ปานใดก็ต้องสวัสดีเนาะทุกคน เพราะว่าเป็นการที่เพิ่นเว้า สอนมาแต่ยังน้อยๆหั้นนะเนาะ เฮาก็เลยแบบปลูกฝัง ปลูกจิตสำนึกตั้งแต่น้อย จนเฮ็ดให้เฮาปฏิบัติมาจนถึงปัจจุบันเนาะทุกคน ก็คือเฮาสิไปไส ออสิไปไส คือสิกลับบ้านก็สวัสดีค่ะคุณพ่อคุณแม่จั่งซี้เนาะ บาดกลับมาแล้วเฮาก็ต้องสวัสดีอีก ก็คือเห็นหน้ากัน แม้กระทั่งแต่ละมื้อ แต่ละมื้อที่ลูกไปโรงเรียน เห็นกันทุกมื้อนี่แหละเนาะ ก็ยังต้องสวัสดีทุกมื้อเนาะ ก่อนไปโรงเรียนสวัสดี ไปรับมาก็สวัสดี อันนี้คือเขาเจ้าปลูกฝังตั้งแต่น้อย ตั้งแต่จื่อความได้พู้นล่ะเนาะทุกคน แล้วสอนอยู่ในโรงเรียน แล้วก็กลับบ้านมาพ่อแม่ก็ต้องได้สอนตื่มอีกเนาะ บ่แม่นว่าสอนแต่โรงเรียนแล้วแล้วเลย บ่แม่นเนาะ กลับบ้านมาเราก็ต้องได้สอน ได้บอก ได้สอนลูก ย้ำอีกไปอีกเทื่อหนึ่ง เวลาที่เจอญาติผู้ใหญ่ เวลาที่ไปหาหมู่หาคู่ของพ่อแม่จั่งซี้นะ เราก็ต้องได้บอกลูกเนาะ เพราะว่าบางทีลูกก็ยังสิ ยังน้อยอยู่ ก็ยังสิบ่ทันได้สวัสดีเนาะ แต่เราก็ต้องบอกก่อนว่า ให้สวัสดีค่ะ เราต้องได้สอนลูกแบบนั้นเนาะ อันนี้คืออยู่ไทยเนาะ แต่อยู่ลาว อยู่ลาวตอนนี้ก็คือเริ่มมีการสบายดีละ เริ่มมีการ เพราะว่ายุคปัจจุบันคือยุคเฮาเป็นพ่อแม่ ก็เริ่มมีสบายดี ก็เริ่มดีกว่าแต่ก่อน คือสมัยออนี่ ออก็สิอยู่นำพ่อกับแม่นี่ส่วนน้อยนะ แต่ว่าสิอยู่นำแม่ตู้กับพ่อตู้จั่งซี้นะ เพิ่นก็ มันก็บ่ค่อยสิให้เฮาแบบสบายดีตอนที่อยู่นำกัน ตอนที่ไปนั่นไปนี่ บ่ได้สบายดีเด้ ก็คืออาย อายที่จะสบายดี อาย เพราะว่าเฮาอยู่นำกันตลอด เฮาก็บ่ได้สบายดีเนาะ แล้วบัดนี้ เวลาที่เฮาได้ของ ได้ของจากคนอื่น เฮาต้องขอบคุณขอบใจแม่นบ่ อยู่ลาว แต่ว่าบางคนก็สิเขินๆ อย่างเช่น ออกกลับบ้านแต่ละเทื่อ ก็บ้านอออยู่แถวนอกเนาะทุกคน ก็ต้องเข้าใจหน่อยหนึ่ง เพราะว่ากลับบ้านแต่ละเทื่อก็บ่มีแบบหลานแบบน้องแบบนี้มาสบายดี บ่มีเนาะ อันนี้จะบ่มี แต่ว่าเดี๋ยวนี้เฮาไปเรียนมา เฮาก็ต้องรู้เนาะว่า เออ กลับไปก็ต้องสบายดีพ่อกับแม่ อันนี้เฮาก็ไปเรียนมาแล้ว เฮาไปเรียนมาแล้ว แต่ว่าแถวนอกเขาเจ้าจะบ่เฮ็ดเนาะ จะบ่ค่อยมี จะเขินๆ อายๆ เวลาที่จะบอกความฮักพ่อฮักแม่นี่ก็เขินอายเด้ทุกคน ก็เป็นเขินๆ อายๆ เนาะ ทั้งหลานทั้งน้องบ่สบายดีเนาะ จะบ่สบายดีเฮา เวลาที่เป็นเอื้อย แต่ว่าแตกต่างกับอยู่ไทย อยู่ไทยนี่ บ่ว่าจะเป็นอ้ายเป็นเอื้อยเนี่ย คือหมอ คืออ้ายต่อที่เป็นหมอกลับมาหลิ้นอยู่บ้าน เข้ามาหาอยู่บ้านนี่ บางครั้งเพิ่นจะมาวันเสาร์เนาะ อ้ายต่อ ขนาดอ้ายต่อเป็นใหญ่แล้วก็ยังต้องสบายดีอ้าย สวัสดีครับ ทุกเทื่อ ซึ่งออกมาอยู่นี่ออกก็ได้เฮ็ดนำสามีเนาะ เพราะว่าเพิ่นพาไหว้สวัสดีผู้ใหญ่ เฮาก็ต้องได้เฮ็ดตามเนาะ แล้วเวลาที่กลับไปบ้าน ก็คือถ้าออกมาได้แฟนคนไทย ตอนนี้ออกมาได้แฟนคนไทย กลับไปบ้านแต่ละเทื่อ ทางบ้านก็สิฮู้ละ เป็นน้องชายก็สิฮู้ละว่าต้องสวัสดี เพราะว่าอันนี้มันคือประเพณีของอยู่ไทยเนาะ มันคือขนบธรรมเนียมของไทย ว่าเจอหน้ากันต้องสวัสดีค่ะ ต้องสวัสดีกัน ทักทายสวัสดีกัน บ่แม่นอยู่ลาว ก็คือจับมือ ถ้าเป็นรุ่นเดียวกันก็ต้องจับมือ แต่ว่าถ้าเป็นอ้ายเป็นนั่นก็สบายดีจั่งซี้เนาะ แต่ว่าบ่ค่อยสิปฏิบัติกันอยู่ทางนอกๆ เนาะ ก็ทางในเมืองก็จะเป็นสบายดี แล้วก็จับมือแบบทักทาย ทักทายกันจั่งซี้นะ อันนี้มันเป็นมารยาทไทยที่ต้องเรียนรู้ตั้งแต่ยังน้อยๆ เนาะ ที่จื่อความได้ เฮาก็ต้องได้เรียนรู้ เพราะว่ามันเป็นมารยาททางสังคมที่เฮาต้องเอานำไปใช้เมื่อโตขึ้นมา เมื่อมาอยู่ไทยนี่ คือว่าชื่นชมเลย คือว่าที่ออกกลับมาแต่บ้านแต่ลาวแต่ละเทื่อ หลานแต่ละคน หลานอยู่ไทยเนาะ หลานคนไทย ก็คือไหว้ทุกคน เพราะว่าเฮาก็ใหญ่กว่าเพิ่นน้อยเดียว แต่เขาก็ไหว้ หรือว่าเฮาลื่นเพิ่นปีเดียว อันนี้เพิ่นก็ไหว้ "สวัสดีค่ะพี่ออ สวัสดีค่ะน้าออ" จั่งซี้เนาะ "เพิ่งกลับมาเหรอคะ" จั่งซั้นจั่งซี้ แต่คำแรกก็คือต้องสวัสดีก่อนนะ ต่างจากอยู่บ้านแฮงเนาะ คันไปอยู่บ้านเนี่ย เอาของให้นี่ก็ยังบ่อยากไหว้เลยทุกคน คืออยู่ลาว บ่ว่าจะเป็นผู้ใหญ่ผู้น้อย แต่ว่าขอบใจเด้อ แต่ก็มีคำเว้าที่ว่าม่วนๆ ขอบใจเด้อ จั่งซี้เนาะ บ่แม่นว่า ออกมาอยู่ไทยแรกๆ เนาะ ออกบอกขอบใจเด้อกับคุณตาที่เอาเครื่องให้ ที่เอากล้วยให้นี่แหละ เอาบอกขอบใจเด้อซี้เนาะ เพิ่นว่า "เอ้า แล้วทำไมไม่ขอบคุณ" หั้นนะ "ทำไมไม่พูดขอบคุณ" อยู่ไทยก็คือขอบคุณนี่ต้องเว้ากับผู้ใหญ่เนาะ ถ้าขอบใจนี่ต้องเว้ากับเด็กน้อยแม่นบ่ ออกมาแรกๆ ออกก็ยังบ่ทันชินเนาะ ออกไปเว้าขอบใจเด้อกับคุณตาเนาะ เพิ่นก็เว้ากลับมาเลย "ทำไมหนูไม่ขอบคุณ ทำไมถึงขอบใจ" แม่ย่าก็เลยบอกไปว่า เออ อันเป็นภาษาลาวว่าซั้นเด้ เป็นภาษาลาว เพิ่นบอกว่าขอบใจนี่ก็คือว่าคำม่วนแล้ว เพราะว่าขอบใจนี่ก็คือใช้สำหรับผู้น้อย ผู้ใหญ่ ผู้แก่ อันนี้คือใช้ได้เบิดเนาะ อยู่ลาว แต่ว่าอยู่ไทยมันตรงกันข้าม มันต้องมีว่าขอบคุณค่ะ ขอบใจ ขอบใจคือใช้กับคนที่อายุเท่ากันแม่นบ่ ถ้าออจื่อบ่ผิดเนาะ อันนี้ก็มาเรียนรู้หลายอันเนาะที่มาอยู่ไทย ก็ถือว่ารู้สึก ดีใจที่ว่าได้พาลูกที่ได้มาเรียนอยู่ไทย แล้วก็ฝึกฝนให้ลูกเป็น รู้จักมารยาทเนาะ ที่ดี แล้วก็กลับบ้านไปนี่ก็ไปสวัสดีค่ะ สบายดี ให้ลูกเว้าสบายดีกับพ่อกับแม่ แล้วก็ทุกคนที่ญาติพี่น้องเนาะ เพิ่นก็ชื่นชมเด้ เพิ่นชื่นชมแบบว่า โอ้ เด็กไทยนี่ดีเนาะ กลับบ้านมาสวัสดีผู้หลักผู้ใหญ่ ต้องสวัสดีทุกครั้ง และก่อนกลับก็คือสวัสดีก่อนลาทุกครั้งเนาะ อันนี้อยู่ไทยก็คือสอนเด็กน้อยได้ดีแฮงเนาะ แล้วก็คือขอชื่นชมในประเทศไทยที่ปฏิบัติแบบมีมารยาทในทางสังคม ที่ออมเอาลูกมาอยู่นี่ก็คือเพื่อที่ให้ลูกซึมซับ ที่ออมพาลูกมาอยู่ไทย มาเรียนอยู่ไทยนี่ก็เพื่อที่ให้ลูกซึมซับวัฒนธรรมของไทย แล้วก็ประเพณีที่ให้เด็กน้อยไปมาลาไหว้เนาะ ให้ได้รู้แบบ ใหญ่ขึ้นมาบ่ท่าบอก เขาก็จะเฮ็ดเอง เขาก็จะรู้ด้วยตัวเอง เพราะว่าเขาเรียนมาแต่ยังน้อยๆ อยู่ลาวก็คือตอนนี้ อยู่ลาวก็คือมีแล้วเนาะ แต่ว่าก็ยังบ่ทันได้เข้มงวดคืออยู่ไทย กลับมาบ้านก็ยัง พ่อแม่ก็ยังบ่ทันได้แบบว่า ต้องไหว้ทุกวี่ทุกวันคืออยู่ไทยเลย ก็คือแบบไปโรงเรียน สบายดีคุณครู สบายดีครู กลับบ้านสบายดีครู แต่ก็ยังบ่สบายดีพ่อกับแม่ แบบว่ามาอยู่ในบ้านกัน พ่อแม่ครอบครัวก็เป็นอีกอันหนึ่งที่เฮ็ดให้เฮาแบบซึมซับ เฮ็ดให้เฮาแบบนี่แหละเนาะ อยู่ไทย แต่มีอันดีๆ หลายอย่างที่ออยยังเว้ามาบ่เบิดเนาะ บางอันออยก็ยังอาจสิบ่ฮู้ บางอันออยก็อาจสิลืมไป ที่ประเทศไทยมันมีแบบเป็นมารยาททางสังคม เป็นการขนบธรรมเนียมที่ให้ปฏิบัติต่อรุ่นสู่รุ่นจั่งซี้เนาะ ก็คือไปมาลาไหว้ คลิปนี้ก็มาบอกข้อดีของประเทศไทยเนาะ ที่เฮาได้มาอยู่นี่ก็คือว่าเฮาโชคดีที่สุดแล้วเนาะ ที่ให้ลูกมาเรียนอยู่นี่ แล้วก็มาใช้ชีวิตอยู่ไทย เพื่อที่ให้เพิ่นเติบโตขึ้นมาเป็นเด็กดีคนหนึ่งเนาะทุกคน สำหรับคลิปนี้เนาะ ออยก็มาเว้าแต่เพียงส่ำนี้ เอา เป็นจั่งใดเด้เนาะพี่น้อง หลังจากที่ได้รับฟังเรื่องราวดีๆ ของสาวอ้อ หรือว่าสาวลาวสะใภ้ขอนแก่นนั่นเองทุกคน ที่เพิ่นได้มาแชร์ประสบการณ์ตัวจริงเลยเนาะ ที่สาวอ้อพบเจอตัวจริงอยู่ในฝั่งไทย โดยเฉพาะแม่นลูกหลานของเพิ่นเอง หรือว่าทางสามีหั้นแหละเนาะ ที่ว่าปฏิบัติต่อเพิ่นอยู่ในแต่ละมื้อละวันหั้นแหละเนาะ ก็คือการไปลามาขอบทุกคน เวลาเฮาเอาของอิหยังให้เพิ่นก็จะยกมือไหว้ขอบคุณ ขอบใจทุกคน มันเป็นคำเว้าอันใดที่ว่า โอ้ สุภาพ ที่ว่าเป็นการปลุกจิตสำนึกให้แต่เด็กอย่างน้อยๆ จนให้กลายเป็นผู้ใหญ่ที่เป็นคนดี และก็มีระเบียบวินัยอยู่ในสังคมเนาะทุกคน แล้วก็นอกจากนั้นเฮาก็ยังได้รับฟังเรื่องราวที่ว่าเฮาควรใช้คำใดๆ ที่ว่าถูกต้อง เป็นต้นว่าคำว่าขอบคุณเฮาควรใช้กับผู้ใหญ่ และว่าขอบใจควรใช้กับเด็กน้อย ซึ่งว่าอยู่ในฝั่งลาวเฮาเนาะ การว่าขอบใจก็ใช้ทั่วไปทุกคนเนาะ เพราะว่ามีแต่คำว่าขอบใจเนาะ ใช้กับเด็กน้อย ผู้ใหญ่ก็เป็นคำที่ว่าสุภาพสุดแล้วเนาะ สำหรับว่าคำว่าขอบใจทุกคน แล้วก็นอกจากนั้นเฮาก็ยังได้รับฟังที่ว่าสาวอ้อเว้าถึงลูกหลานของเพิ่นอยู่ในฝั่งลาวเนาะ เวลาเฮาเอาของสิ่งใดให้เพิ่นก็จะแตกต่างจากอยู่ในฝั่งไทยเล็กน้อยเนาะ บางเทื่อก็จะบ่มีการขอบใจอิหยังเลยเนาะทุกคน หรือว่ายกมือไหว้อิหยังทุกคน เพิ่นก็จะรับเอาสิ่งของนั้น แต่ว่าแตกต่างจากอยู่ในฝั่งไทยก็จะมีการขอบคุณ ขอบใจ แล้วก็ยกมือไหว้ ที่ว่าแสดงถึงมารยาทของเด็กน้อยไทยเนาะ แต่ว่าน้องอ้อก็ได้เว้าถึง ถ้าหากว่าเด็กน้อยคนใดเนาะ หากว่าบ่มีการขอบคุณหรือว่าขอบใจ เพิ่นก็จะมีการบอกสอนอยู่ในบ่อนหั้นเลยเนาะ เวลาเฮาเอาของให้ว่าควรเฮ็ดแนวนี้ ควรยกมือไหว้ ควรขอบคุณ ขอบใจทุกคน เป็นการสอนไปในตัวให้มีการปรับเปลี่ยนในครั้งต่อไป เวลาได้รับสิ่งของจากผู้ใหญ่บ่ หรือว่าจากหมู่คู่ก็ควรขอบคุณ ยกมือไหว้ ให้มีการเปลี่ยนแปลงในครั้งต่อไปเนาะทุกคน แบบว่าบ่มีการเมินเฉย เวลาเฮาเห็นเด็กน้อยคนใดคนหนึ่งที่ว่าบ่แสดงมารยาทออกในเวลาได้รับสิ่งของ หรือว่าได้รับการช่วยเหลือ เฮาก็จะมีการบอกสอนว่าเฮาควรจะขอบคุณขอบใจ หลังจากที่ได้รับสิ่งของ หรือว่าได้รับการช่วยเหลือจากคนผู้หนึ่งทุกคน มันก็เป็นเรื่องราวอันใดที่ว่าเฮาควรจะมาปรับใช้กับลูกกับหลานเฮาเนาะ ได้เลยทุกคนเนาะ มันเป็นเรื่องราวอันใดที่ว่าเฮาเป็นพ่อเป็นแม่ควรจะมาปรับใช้กับลูกกับหลาน กับญาติพี่น้องเฮาได้เลยเนาะทุกคน บ่าวหลุยคิดว่ามันเป็นเรื่องราวดีๆ และก็เป็นประโยชน์หลายอยู่ในคลิปวิดีโอนี้เนาะ ถ้าหากว่าพี่น้องมีความคิดเห็นใดๆ ต่อกับเรื่องราวดังกล่าวนี้ ก็สามารถคอมเมนต์เพิ่มเติมมาให้บ่าวหลุยรับรู้นำอยู่ในใต้คลิปวิดีโอนี้ได้เด้อเนาะ สำหรับนี้เนาะ บ่าวหลุยก็จะขออำลาพาจากพ่อแม่พี่น้องไปเพียงส่ำนี้เนาะ ถ้าหากคลิปวิดีโอต่อไปบ่าวหลุยมีเรื่องราวอันใดดีๆ ก็จะคอยนำมาเสนอ มาแชร์ต่อให้พ่อแม่พี่น้องได้รับฟังอีกต่อไปเนาะ สุดท้ายนี้บ่าวหลุยขอกล่าวคำว่าสบายดี บ๊ายบาย